옆집 할아버지는 정말 조용한 분이세요. 인사해도 고개만 살짝 끄덕이시고 미소만 지으시죠. 10년 넘게 같은 동네에 살면서도 대화를 해본 적이 거의 없었어요. 그런데 어느 날 택배를 시킨 적이 없는데 택배가 도착했어요. 확인해보니 옆집 할아버지 택배가 저에게 잘못 온 거더라고요. 그래서 갖다 드리러 할아버지 집으로 갔는데요. 초인종을 눌렀지만 대답이 없으셔서 창문이 살짝 열려 있길래 계시는지 확인해 보려고 문틈으로 살짝 봤어요. 그런데 할아버지가 링라이트 앞에 앉아서 카메라를 보며 얘기하고 계시는 거예요. 안녕하세요, 여러분. 오늘 소개해드릴 제품은 손녀가 추천해준 쿠션 파운데이션입니다. 일단 패키지부터 살펴보실까요? 평소와 완전히 다른 모습이었어요. 목소리도 밝고 표정도 생생하시더라고요. 자, 이렇게 퍼프에 발라서 톡톡 두드려 주시면 되는데요. 보시다시피 커버력이 상당히 좋고요. 자연스러운 마무리가 특징입니다. 가격 대비 정말 만족스러운 제품이네요. 그때 컴퓨터 화면을 보니까 실시간 시청자가 3만 명이나 되더라고요. 댓글창에는 할배님 오늘도 멋져요. 피부 관리법 좀 알려주세요. 라는 댓글들이 쏟아지고 있었어요. 알고 보니 할아버지는 할배뷰티 채널을 운영하는 100만 구독자 유튜버셨던 거예요. 나중에 할아버지께 조심스럽게 물어봤더니 이렇게 말씀하시더라고요. 할머니가 돌아가신 후에 시작했어. 할머니가 늘 멋있게 늙자고 하셨거든. 나이 든다고 포기할 건 없잖아. 오히려 경험이 많으니까 더 도움이 되는 것 같아. 심지어 할아버지는 여러 화장품 브랜드와 광고 계약도 맺고 계셨어요. 우린 그렇게 진짜 멋진 어른이 무엇인지 배우게 되었다. 나이는 정말 숫자일 뿐이라는 걸 할아버지께서 몸소 보여주고 계셨다. 영상 시청해주셔서 정말 감사합니다. 영상이 재미있으셨으면 좋아요, 구독 부탁드려요.